హాయ్ గైస్ ఈ రోజు నేను మా ఫ్రెండ్స్ అయితే కలిసి కరీంనగర్ వచ్చినాం. మనకి జాగృతి యాత్ర అని ఒకటి ఉంటుంది. సో దానికైతే మా ఫ్రెండ్ వచ్చేసి అంబాసిడర్ మన జైత్యాల అండ్ కరీంనగర్ డిస్ట్రిక్ట్స్ కి అయితే. సో ఈ కరీంనగర్లో శాతవాహన యూనివర్సిటీ ఉంది కదా, సో దానిలో అయితే మనకి జాగృతి యాత్ర అవేర్నెస్ సెషన్ అయితే ఒకటి ఉంది. దానికైతే ప్రజెంటేషన్ చేయడానికి అయితే ఇక్కడికి అయితే వచ్చినాం. మా ఫ్రెండ్ పేరు వచ్చేసి వేముల సాయి కుమార్. వీడు మనకి ఇన్సూరెన్స్ అండ్ ఫైనాన్షియల్ అడ్వైజర్ అండ్ సర్టిఫైడ్ ట్రైనర్ అండ్ మోటివేషనల్ స్పీకర్, జాగృతి యాత్ర అంబాసిడర్ కూడా. సో వీని కాంటాక్ట్ నెంబర్ వచ్చేసి మనకి డిస్క్రిప్షన్ ఇస్తా. So he is going to create awareness about what is Jagriti Yatra. $9,500 like-minded people like us. మనకి ఇందులో పరిచయం అవుతారు.